హాయ్ అండి. ఈరోజు మన టాపిక్ వచ్చి దగ్గు ఎక్కువగా ఉండి బాధపడే వాళ్ళకి, ఎక్కువ గొంతు ఇన్ఫెక్షన్స్ ఉన్న వాళ్ళకి పాలతో ఒక చిన్న ట్రీట్మెంట్ లాంటి మెడిసిన్ మనం తయారు చేసుకుందాం. ఏం లేదండి, పాలు, అల్లం, మిరియాలు బాగా దగ్గు తగ్గిస్తుందండి. కాబట్టి మిరియాలు వాడాలి. బెల్లం, టేస్ట్కి బెల్లం, చక్కెర యూస్ చేయాల్సిన అవసరం లేదండి. ఇంకోటి ఏమంటే పసుపు. గొంతులో ఉండే కఫం కరిగిపోవాలంటే పసుపు బాగా వాడాలి. ఫస్ట్ మిరియాలు, అల్లాన్ని మిక్సీలో గ్రైండ్ చేసుకుందామండి. ఇలా గ్రైండ్ అయిన దాన్ని ఫస్ట్ పక్కన పెట్టుకొని, వేడి నీళ్ళు, 1 కప్పు పాలు తీసుకుంటే 2 కప్పులు వాటర్ తీసుకోవాలండి. ఆ కప్పుతో అవి కొంచెం కాగనిచ్చి, పాలు కూడా అదే మాదిరిగా ఒక గిన్నెలో పెట్టేసుకోవాలి. బాగా కాగాలండి పాలు, పచ్చి వాసన లేకుండా ఉండాలి. నెక్స్ట్ ఈ పొడి వేసాం కదా మనం, ఆ పొడిని వేడి నీళ్ళు కాగేలోపు మనము ఈ పొడిని దాంట్లో వేసి కొంచెం బాగా కాగించుకుందామండి, మరగనిద్దాము. పసుపు 1 స్పూన్ దాకా వేసుకోవాలండి. ఇది కొంచెం బాగా ఉడికిందంటే మనకు కావాల్సిన కషాయంలాగా తయారవుతుంది. బెల్లం కూడా వేసేసుకుంటే ఒక 10 నిమిషాల దాకా ఉడికిందంటే టేస్ట్ బాగుంటుందండి. బెల్లం వచ్చి టేస్ట్కి తగినంత అండి. కొంతమంది తీపి ఇష్టపడరు, కొంచెంగా వేసుకోండి. కొంతమంది తీయగా ఇష్టపడతారు, ఎందుకంటే ఇలా ఘాటుగా ఉన్నప్పుడు కొంచెం తీయగా ఉండడం వల్ల కొంతమంది తాగేస్తారు. కాబట్టి కొంచెం బెల్లం ఎక్కువైనా నో ప్రాబ్లం. బెల్లం చాలా మంచిది మన బాడీకి. మంచి నీరసంగా ఉన్న వాళ్ళకు కూడా బాగా హుషారు వస్తుంది బెల్లం తినడం వల్ల. తాటి బెల్లం అయితే ఇంకా చాలా మంచిదండి. మనకు తెలియనివి చాలా ఉన్నాయి, తెలుసుకోవాల్సినవి చాలా ఉన్నాయి. బెల్లం వల్ల చాలా మంచి, అసలు బెల్లాన్ని చాలా వరకు వాడరు. పాలు కాగాయండి. ఇప్పుడు పక్కన తీసుకొని ఒక వడగట్టే గంటె తీసుకొని ఈ ఉడికిన మిశ్రమాన్ని దానిలోకి పోసుకోవాలండి. పోసుకున్న తర్వాత ఇప్పుడు బాగా కలిపి, ఆ పౌడర్ అంతా కొంచెం పైన ఒత్తుగా ఉంటుంది కదండి, కొంచెం ఓపికగా తీసుకోండి, వేస్ట్ చేయకండి. ఎందుకంటే దాంట్లోంచి దిగే కషాయమే మన గొంతులో బాగా పవర్ఫుల్గా పనిచేస్తుంది. అసలు కరోనా ప్రాబ్లం ఉన్న వాళ్ళకైతే ఇలాంటి కషాయాలు ఇస్తే ఓకే, కానీ ఏమంటే అవి ఉడకబెట్టి ఇచ్చేస్తున్నారండి. అలాంటివన్నీ తాగకూడదు. ఈ పాల వల్ల మనకు హెల్తీ ఉంటుంది, బాగుంటుంది. ఇలా కాంచిన దాన్ని బాగా కలుపుకొని అందరూ తాగండి. చాలా మంచిదండి. తాగడం వల్ల గొంతు నొప్పి, గుండెల్లో నెమ్ము ఇలాంటివి చాలా వరకు తగ్గుతాయి. చాలా తలనొప్పి ఉన్న వాళ్ళు కూడా, ఇలాంటి మైగ్రేన్ హెడేక్స్ ఇలాంటి ఉన్న వాళ్ళకు కూడా ఇది చాలా బాగుంటుంది. కంపల్సరీ అందరూ తాగండి. చాలా మంచిది ఈ ఫుడ్. దగ్గున్న వాళ్ళు అయితే ఇంకా మంచిది. పొడి దగ్గు వస్తుంది, వాళ్ళు తాగండి. ఇప్పుడు కరోనా వచ్చిందా, మామూలు దగ్గు అని టెన్షన్ పడే వాళ్ళకి ఈ మెడిసిన్ చాలా మంచిదండి. వీలైన కాడికి నైట్ పడుకునే ముందు తాగారంటే మంచిదే. కాదంటే కొంతమందికి నిద్ర లేస్తేనే టీ తాగే అలవాటు ఉంటుంది. అలాంటి వాళ్ళు మార్నింగ్ టైంలో కూడా తాగడం మంచిదే. నైట్లో కూడా చాలా వరకు తాగి పడుకుంటే ఇంకా బాగుంటుంది, ఎందుకంటే మనం ఏ వర్క్ చేయం కాబట్టి. ఓకే అండి, టేక్ కేర్ అండి. బాయ్. అందరూ నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, లైక్లు కొట్టండి. బాయ్ అండి.